মনে গইজ্জুম দে আর ফিরি যাইত ফাইত্তাম ন। কিন্তু কোম্পানির তৎপরতা, কোম্পানির যথেষ্ট ভূমিকা আছিল আঁরারে জীবিত উদ্ধার গরিবার লাই। ঈদর আমেজ যিয়ান ন ফাই, ইয়ান আজিয়ে অনুভূতি গরত আইস্যি। দীর্ঘ অপেক্ষার 34 দিন ফর সোমালিয়া জলদস্যু অলর আতত জিম্মি অইন্যে বাংলাদেশর পতাকাবাহী এমভি আব্দুল্লাহ জাহাজ সহ 23 নাবিক মুক্তি ফাইয়ে। আর এই মুক্তি ফঅনর হবর উনিয়েরে স্বস্তি ফিরি আইস্যে জিম্মি নাবিক অলর ফরিবার অলর মাঝে। প্রত্যেক ফরিবারত বই যার ঈদর আনন্দর লয় নতুন আরেক্কান আনন্দর বন্যা। নাবিক অলর ফরিবার অল আশা গইজ্জিল এই ঈদ তারা নাবিক অলরে লইয়েরে গরিবো। অবশেষে ঈদর দিন মুক্তি ন ফাইলেও ঈদর চাঁদত নাইজ্জে তারা মুক্তি ফাইয়ে, আর ইয়ানর হারনে নাবিক অলর ফরিবার খুবই খুশি। এপ্রিলর 13 তারিখ শনিবার বাংলাদেশ সময় বিকাল 4টায় মুক্তি ফঅনর টিঁয়া ভর্তি তিন্ন ব্যাগ জলদস্যু অলর আতত ফোঁছিলে সুস্থ অবস্থাত নাবিক সহ জাহাজসানরে ছাড়ি দিয়ে জলদস্যু অল। ফরে তারারে উদ্ধার গইজ্জে স্পেনর নৌবাহিনী। আর আজিয়ে রবিবার দুইজ্জে জলদস্যু অলত্তুন মুক্তি ফাইন্যে নাবিক শামসুদ্দিন শিমুলর লয় ভিডিও কলে হতা হইয়ে সি প্লাস টিভির আনোয়ারা প্রতিনিধি রেজাউল করিম সাজ্জাদ। আঁরা টোটাল 34 দিন আছিলাম, 12 তারিখেত্তুন গত হালিয়া পর্যন্ত। খুব কষ্ট অইয়ে, আঁরা তো ডেইলি সপ্তাহে একবার গোসল গরি থাকি, হানা ফিনার অবস্থা মোটামুটি করুণ অবস্থা। আঁরা এখন বর্তমানে সোমালিয়ার ভিতরে আছি, এখনো যাইতারি। আচ্ছা। দুবাইর উদ্দেশ্যে রওনা দি। এখন কি নিরাপদ আছন না? যে নিরাপদ বলতে আঁরার লগে ইয়া আছে, যুদ্ধ জাহাজ আছে, মানে আঁরারে এসকর্ট দিয়ে। অনরা আইবান তো হতে এখন। এইন কোম্পানির সিদ্ধান্ত দিয়েন লয়। ইন্দি জিম্মি অইন্যে আনোয়ারার নাবিক মোহাম্মদ শামসুদ্দিন শিমুল এবং সাজ্জাদ হোসেনর ঘরত যাইয়েরে দেহা গেইয়ে তারার ফরিবারর বিয়াক্কুন খুশিতে আত্মহারা। বউত দিন ফরে অবশেষে তারার মুখত হাসি ফুটি আইস্যে। আর বিয়াক্কুনে ঈদর আমেজ অনুভব গরের। কাট শামসুদ্দিন শিমুলর মা আনন্দে হাঁদি দিয়ে। আর শিমুলর ছোড ছোড মাইয়াফোয়া অলর মুখত ফুইট্টে অনাবিল হাসি। 33 দিন ছাড়া পাইবার পরে মনে করো, আঁরা যে এখানে খবর পাইলাম 4টা বাজে, আঁরার তো মনে করো এক্কান আনন্দ আইস্যে মনত, বেক্কুনর, আঁর বাচ্চা বেক্কুনর মনত খুশি আইস্যে। এখন আগে আল্লাহ আর এসআর কোম্পানির কাছে কৃতজ্ঞতা আঁরা। ইতারারে আঁরা কি যে গরিগুম, ইতারার পুত নাতি, ফস্তান ফস্তান আল্লাহ ইতারারে ভালা রাখক। সমুদ্রত্তুন বাইরে রাখবা। কি হয়? আজিয়ে মুক্তি ফঅনর খবর ফাইয়েরে আঁরা অত্যন্ত খুশি এবং আনন্দিত, এবং বিশেষ করি তারার এই কথাবার্তা হইত ফারিয়েরে আঁরার পরিবার পরিজনর বউন কিন্তু অত্যন্ত খুশি অইয়ি। জানা গেইয়ে মুক্তি ফাইন্যে এমভি আব্দুল্লাহ জাহাজ এবং নাবিক অলরে নিরাপত্তার মধ্যে দিয়েরে আরব আমিরাতর দুবাইত ফোঁছাই দিবো। এত্তুন তারা বিমানযোগে বাংলাদেশত ফিরি আইবো। সি প্লাস, চট্টগ্রাম।